안녕하세요. OBS 생방송 건강콜센터 저는 오계윤입니다. 밤사이 대설특보가 내려진 가운데 전국적으로 많은 눈이 내렸습니다. 자, 이런 날 눈이 얼어붙은 빙판길 혹은 조금씩 녹으면서 생긴 질척질척 미끄러운 길 정말 주의하셔야 되는데요. 단순히 넘어지면서 생긴 타박상 통증 정도로 여길 수 있습니다만 낙상 사고가 원인이 돼서 척추 질환이 생기는 경우가 무척 많다고 합니다. 특히 낙상 사고의 경우에는 나이를 가리지 않죠. 남녀노소 모든 분들 당분간 좀 낙상 사고 더욱 조심하셔야겠습니다. 자, 생방송 건강콜센터 오늘은요, 여러분들의 척추 건강 도움 드리겠습니다. 건강한 척추를 위한 비수술 치료법이란 주제로 여러분들의 척추 건강 도움 드릴 텐데요. 방송 보시면서 또 건강 고민에 대한 해결 도움도 드리겠습니다. 허리나 목 통증, 척추 질환으로 고생하고 계시다면 지금 바로 전화 주십시오. 시청자 참여 방법 안내합니다. 이렇게 도움 말씀 주실 전문의 모셨습니다. 신경외과 전문의 권지용 원장님 나와주셨습니다. 원장님 안녕하십니까? 네, 시청자분들께 인사 한 말씀 해주십시오. 안녕하십니까? 신경외과 전문의 권지용입니다. 여러분의 척추 건강 관련 궁금증을 해결해 드리기 위해 노력하겠습니다. 네, 오늘 권지용 원장님과 함께하면서 여러분들의 척추 건강 도움 드리겠습니다. 아래 나가고 있는 번호로 고민이 있으시다면 지금 바로 전화 주시기 바랍니다. 자, 본격적으로 허리와 척추 건강에 대해서 좀 말씀 나눠봐야 되는데요. 척추 질환에도 다양한 종류가 있는 걸로 알고 있습니다. 원장님, 많은 분들이 가장 많은 통증을 호소하고 또 어려워하는 척추 질환 어떤 것들이 있을까요? 네, 많이들 들어보셨을 텐데요. 디스크 탈출증과 척추관 협착증을 대표적인 척추 질환으로 꼽을 수가 있겠습니다. 네. 디스크 탈출증은 일반인 분들께서 줄여서 이제 디스크라고 많이 부르시는데요. 사실 이 디스크는 병명은 아니고요. 위아래 척추뼈 사이에 끼어서 이제 쿠션 역할을 해주는 이제 구조물을 뜻하는 단어가 되겠습니다. 네네. 이 디스크는 이제 질긴 섬유륜이라고 불리는 이제 질긴 껍질 속에 이제 쫀득쫀득한 양상의 수액이라고 불리는 내용물이 이제 들어있는 구조를 갖고 있는데요. 네. 퇴행성 변화라든가 이제 외상으로 인해서 이 디스크 이제 껍질에 손상이 생기면 그 껍질 일부와 이제 내용물 일부가 이렇게 돌출이 되게 되고 그래서 인접한 신경을 자극해서 증상을 일으키게 되겠습니다. 이런 네네. 병을 디스크 탈출증이라고 하고요. 디스크 탈출증의 대표적인 증상으로는 이제 허리 통증과 함께 엉덩이 다리 쪽으로 뻗치는 듯한 통증과 저림을 이제 꼽을 수가 있겠고, 네. 이제 기침이나 재채기 할 때 허리 통증이 악화가 된다던가, 아니면 이제 허리가 이제 아프진 않은데 이제 하반신이 전반적으로 무겁게 눌리는 듯한 느낌도 이제 디스크 탈출증에서 생길 수 있는 증상이 되겠습니다. 네네. 척추관 협착증은 이제 척추관은 척추뼈 이제 중앙에 이제 신경이 지나는 통로 공간이 있는데요. 이제 그것을 척추관이라고 하고, 이 척추관이 좁아져서 이제 신경이 눌려서 이제 증상을 일으키는 질환은 이제 척추관 협착증이라고 하겠습니다. 네. 이 앞서 말씀드린 디스크 탈출증과의 차이점은 이제 단순히 이제 디스크가 돌출된 것 외에도 이제 신경을 둘러싸고 있는 뼈 관절이라든가 이제 인대가 두꺼워져서 전반적으로 신경이 눌린다는 것이 이제 차이점이라고 하겠습니다. 네네. 척추관 협착증의 이제 증상으로는 이제 엉치랑 허벅지, 이제 종아리까지 이제 저린다든가, 아니면 특히 이제 오래 걷지 못하고 이제 중간중간에 쉬었다 가셔야 되는데 이제 쉴 때 이제 허리를 좀 구부정하게 해서 하시면 좀 편해지는 것을 느낄 수 있는 것도 척추관 협착증의 증상이 되겠습니다. 네. 발바닥이나 발이 시리거나 이제 저린 것도 척추관 협착증에서 나타날 수 있는 대표적인 증상 중에 하나가 되겠습니다. 네. 척추의 문제로 다리 또 나아가서는 발이나 발바닥까지 통증이 생길 수 있다는 부분 여러분 잘 주의하셔야겠습니다. 자, 이렇게 척추 질환으로 통증, 증상이 발생했습니다. 그렇다면 단계적으로 좀 치료를 접근해야 될 텐데요. 단계적 치료 방법 설명 좀 부탁드립니다. 네, 허리 통증 크게 세 단계로 나눠서 치료를 해볼 수가 있겠습니다. 이제 네. 첫 번째 단계로는 이제 물리치료, 운동치료와 함께 입으로 이제 약물을 드시는 치료를 하게 되는데, 보통 약은 진통소염제라든가 이제 근육이완제 그리고 신경통 약을 대표적으로 처방을 하게 되겠습니다. 네네. 이런 이제 보존적 치료, 1단계 치료로도 이제 증상 호전이 없는 경우에는 이제 주사를 이용한 이제 비수술 치료를 해볼 수가 있는데요. 많이 들어보신 이제 뭐 신경주사, 이제 신경차단술, 이제 신경성형술과 같은 주사뿐만 아니고 이제 증식 주사 치료라고 불리는 것도 있고요. 이런 주사 치료로도 이제 증상이 호전이 없는 경우에는 양방향 척추 내시경술이라고 하는 최소 침습 내시경술을 고려를 해볼 수가 있겠습니다. 네네. 마지막 단계로는 기존에 이제 절개를 크게 해서 이제 뼈를 제거를 한다거나 이제 나사못으로 척추뼈를 고정한다거나 하는 등의 이제 큰 수술을 고려를 해볼 수가 있겠습니다. 네.
절개를 해서 수술을 한다. 예, 말로만 들어도 겁이 덜컥 나시는 분들 많으실 겁니다. 가능하면 수술까지 가지 않고 비수술적인 치료법으로 치료가 잘 되면 좋을 텐데요. 대표적인 비수술 치료법, 양방향 척추 내시경술에 대해서 좀 알아보도록 하겠습니다. 원장님, 구체적으로 어떤 치료법인가요? 네, 양방향 척추 내시경술은 이제 복강경이나 관절경과 같이 이제 내시경을 이용해서 척추 질환을 이제 치료하는 채소침습 척추 치료법이 되겠습니다. 보통 이제 치료하는 부위 한 마디당 이제 1cm 정도의 작은 구멍을 이제 두 군데 뚫게 되는데요. 네네. 한쪽으로는 이제 40배까지 확대되는 내시경이 들어가고 다른 한쪽으로는 다른 치료기구가 들어가서 이제 치료를 하게 되겠습니다. 네. 자, 양방향 척추 내시경술 기존의 방법들과 비교해서 뭐 장점이 있을 것 같아요. 최소 침습이라고 하셨으니까 그만큼 뭐 회복도 빠를 것 같고요. 네. 그래서 양방향 척추 내시경술의 이제 가장 큰 장점으로는 이제 근육을 비롯한 이제 정상 조직의 손상이 기존 수술보다 이제 최소화되기 때문에 네. 상처 부위 통증이 적은 것뿐만 아니고 이제 회복이 빨라서 일상생활의 복귀가 빠르다는 것이 가장 큰 장점이라고 하겠습니다. 네. 또한 이제 대부분의 이제 디스크 환자나 아주 심한 협착증 치료에도 이제 적용을 해볼 수가 있는 치료법이 되겠고요. 이제 네. 단순히 통증 완화가 아니고 이제 신경을 압박하고 있는 병소를 이제 근원이 되는 병소를 제거한다는 점에서 이제 근본적인 치료가 가능하다는 점이 또 다른 장점이 되겠습니다. 또 네. 앞서 40배까지 확대되는 이제 내시경을 이용한다고 말씀을 드렸는데요. 그만큼 이제 시야 확보가 좋아서 정밀한 치료가 가능하다는 것도 이제 장점이라고 말씀드릴 수 있습니다. 네, 이렇게 다양한 장점이 있는 양방향 척추 내시경술 실제 치료 사례들 살펴보겠습니다. 고령이세요. 84세 아버님께서 받으셨네요. 네, 84 아버님께서 이제 우측 엉치랑 다리 통증으로 진료를 보셨고요. 왼쪽에 이제 시술 전 MRI에서 보시면 빨간 원으로 보이는 부분이 이제 정상적으로 이제 신경 가지가 뻗어나가는 신경 구멍의 모습이 되는데요. 아래쪽에 보시면은 화살표로 가리키고 있는 부분이 디스크가 이렇게 볼록하게 삐져 나와서 네네. 신경 구멍을 이제 막아서 신경이 이렇게 초승달 모양으로 이렇게 눌려 있는 것을 볼 수가 있습니다. 양방향 척추 내시경술을 통해서 이제 돌출된 디스크도 제거하고 이제 좁아진 신경 구멍을 넓혀주고 난 우측 사진에서 보시면 이렇게 초승달 모양이던 이제 신경 구멍이 이제 동그랗게 네. 잘 펴져 있는 것을 확인을 할 수가 있고요. 시술 후에 이제 증상도 좋아지신 상태로 이제 잘 지내고 계십니다. 예. 84세 아버님의 사례 살펴봤고요. 이번에는 어머님이세요. 70세 어머님 20여 년 전에 수술하신 분이시라고요? 네, 20년 전에 허리 수술을 하고 이제 지내시다가요. 이제 최근에 다시 이제 허리랑 엉치 통증이 생겨서 이제 진료를 보게 되셨습니다. 네. 왼쪽에 이제 시술 전 엑스레이 사진을 보여드리고 있는데 이제 하얗게 보이는 부분이 이제 20년 전에 허리 수술했을 네네. 때 그때 이제 그 위치시킨 나사못 고정술을 시행하신 모습인데요. 보통 이렇게 나사못 고정술로 척추 마디를 이제 못 움직이게 고정을 해놓으면 보통 위나 아래쪽에 인접한 마디가 조금 더 빨리 퇴행성 변화가 오는 경향이 있습니다. 네. 그래서 우측 MRI 사진에서 보시면 이전에 이제 어머님이 고정술을 받으셨던 건 4번, 5번 허리 마디를 고정술을 받으셨는데 그 하나 위에 3, 4번 마디가 이제 화살표로 가리키는 것처럼 신경이 지나는 통로가 이렇게 잘록하게 네. 좁아진 것을 볼 수가 있는 협착증이 이제 발생을 하셨습니다. 그래서 양방향 척추 내시경술을 통해서 저기 좁아진 척추관 마디를 넓혀드리는 시술을 했고요. 이제 시술 후 사진에서 보시면 이제 시술 전에 이렇게 세모나게 이제 신경이 눌려 있던 것이 이제 시술하고 나서 이렇게 넓게 잘 펴진 것을 보실 수가 있습니다. 네. 그렇게 해서 이전에는 이제 큰 수술 나사못 고정술을 했지만 이제 이후에 이제 양방향 내시경술을 해서 이제 또 다른 부위도 치료가 가능하다는 것을 보여드리고 있는 사례가 되겠고요. 증상도 좋아진 상태로 잘 지내고 계십니다. 네. 자, 양방향 척추 내시경술 치료 사례까지 살펴봤습니다. 방송 진행되는 건 여러분들의 전화가 많이 도착하고 있다고 합니다. 이쯤에서 고민 해결 도움 좀 드려봐야겠죠? 다시 한번 시청자 참여 방법 안내합니다.